ดีจ้า จ้า หวัดดีจ้า ว่าแล้วตัวสิฝันวันพระ ฝันต่องวด คิดอยู่ ฝันต่องวด ว่าจังได๋น้อ ฝันเลยตาย ฝันเห็นพี่น้องทางแฟนเก่าพุ้นล่ะ จ้า อันนั้นย่าเพิ่นน่ะชื่อว่าแก้ว คนที่ฮู้จักกันเนี่ยชื่อว่าแก้ว จ้า แล้วลูกชายเพิ่นน่ะชื่อกบ ข้อยก็เลยว่ามันต้องมีเก้า กบกับแก้วนะ จ้า เออ แล้วนี่อันนั้น ฝันว่าเพิ่นมาเที่ยวหาข้อย คือจังได๋บ่ฮู้ ไปพ้อกันอยู่หม่องใดก็บ่รู้แหละ จ้า อันนั้น เพิ่นก็เลยเอิ้นข้อยว่า นิดเนี่ย เอาลูกเจ้ากบมาเลี้ยงพะนะ จ้า ไอ้นี่เลยว่า ฮะ กบมีลูกด้วยเหรอ มีกับใคร กับไอ้เจนใช่ไหม เมียเพิ่นชื่อว่าเจนเด้ จ้า ได้ลูกผู้หนึ่งเอามาเลี้ยงพะนะ เด็กประมาณขวบกว่าๆ แล้วพะนะ จ้า เออ ถามข่าวข้อยว่าเป็นจังได๋ สำบายดีบ่ จังซี้นะ จ้า แต่คนชื่อว่าแก้วน่ะยังมีชีวิตอยู่อยู่เด้ แต่คนชื่อว่ากบตายแล้ว ลูกชายเพิ่นตายแล้ว เออ จ้า แต่ว่าในความฝันน่ะเป็นคนเป็นๆ อยู่เด้ ใส่ทองพร้อม มีลูกชายเพิ่นน่ะ คนชื่อกบเนี่ย แม่น ใส่ทองเต็มโตเลย บัดทีนี้เพิ่นก็เลยถามสารทุกข์สุขดิบเฮาว่าเป็นจังได๋หยังซี้นะ ข้อยก็เลยว่าข้อยกลับมาอยู่บ้านต่างจังหวัดแล้ว แล้วก็มาค้าขายจังซี้นะ บัดนี้ข้อยก็เลยไปถามเพิ่นชื่อกบว่าเป็นจังได๋ เพิ่นเลยบอกว่าสบายดี เอาลูกมาเลี้ยงเองพะนะ จ้า ข้อยก็เลยท้วงเพิ่น ข้อยเหลียวไปเห็นเพิ่นเสื้อบ่ใส่ ใส่แต่กางเกงยีนส์เนาะ จ้า อันนั้นใส่ทองเต็มโตอยู่ ก็เลยว่า ป๊าด มันมีทองใส่หลายแท้ โอ๊ย เดี๋ยวจะเอาไปขายแล้วพะนะ ไปขายซื้อชุดนักเรียนให้ลูกกับจ่ายค่าเทอมพะนะ เพิ่นว่าจังซี้นะ จ้า เออ ก็เลยถามเพิ่นว่า แล้วสิไปส่งของทางใดหยังซี้นะ ไปส่งของขอนแก่นพะนะ จ้า ข้อยว่า โอ้ ขอนแก่นนี่มีข้าวหอมมะลิแซ่บดี บ่ต้องขอค่าน้ำมันรถเพิ่นมาเด้อ ขากลับเนี่ย ขอข้าวสารเพิ่นมา แลกกับข้าวเพิ่นมากิน ข้าวเพิ่นแซ่บ ข้อยว่าจังซี้นะ จ้า ในความฝัน จ้า เออ บัดนี้เพิ่นก็เลยถามว่า แล้วข้อยเป็นจังได๋จังซี้นะ ข้อยก็เลยว่า เครื่องขายของก็อยู่ หม้อแหกแตก หมูถาดเถิดถ้วยชามหยัง ข้อยก็นั่งล้างอยู่ เพิ่นก็มาถามข้อยจังซี้นะ จ้า ข้อยก็เลยตื่นตี 5 มาซื้อของ ก็เลยว่า เออ งานนี้มันต้องมีเก้า เพราะว่ายายแก้วเป็นเก้า กบก็เป็นเก้า จ้า คนชื่อเจนก็เจ็ด ตีไปจังซั่นซั่นติ เออ มันตีบ่ได้เลย ตาย มันเห็นแต่โตคนแหม คนชื่อว่าเจนเมียเพิ่นน่ะ เพิ่นเลิกกันแล้ว แต่ว่าเพิ่นก็เป็นคนอยู่ บ่ทันได้ตาย มีเพิ่นนั่นตายอยู่ผู้เดียว โอ้ คนตายพร้อม เออ ข้อยก็เตะใส่โก้ข้อยอีกแล้วหลายตาย เก้านี่มาแท้แม่นบ่ แม่น 97 เพราะว่าคนชื่อเจนเป็นเจ็ดเนาะ ตีเอาจังซั่น แม่น แล้วก็มาสองคนก็เป็น 297 เป็นจังซั่นน่ะ จ้า ตีเอาแม่นบ่นี่ ก็ตรงกับทะเบียนรถตัวนี้ แม่น ตรงกับทะเบียนรถลูกสาวอีก จังว่าเตะเข้าโก้เจ้าของ เป็นแนวใด เสี่ยงหก อันเสี่ยงเก้า 976 มันมาฝันแนวนี้ เลขเสี่ยงนี่คือ 976 แม่นบ่ สามตัวเป็น 297 เนาะ เฮาก็ตัด 97 79 กับ 67 บ่กลับหัวให้เพิ่นนำ จ้า เนาะ ก็ประมาณนี้ล่ะ เลขอะ ถ้าว่าตีเอานะ จ้า แต่ว่าเฮาเสี่ยงเลขไว้นี่คือ 976 เนาะ แต่บ่ได้ฝันเกี่ยวกับเลข 976 แต่บ่ได้ฝันเกี่ยว แต่คิดว่าเพิ่นสิมาย้ำเก้าแม่นบ่นี่ จ้า ข้อยก็ว่าจังซั่นล่ะ แต่ว่าบ่ได้เป็นตัวเลขเนาะ สิสั่งลอตเตอรี่เขา ใจลึกๆ สิสั่งลอตเตอรี่เขานะ 59 89 ที่ปล่อยไปนั่นน่ะ จ้า เลขวิ่งนั่นแหม จ้า เออ แต่จังมาฝันเห็นกบกับแก้วกับเจน ก็เลยว่า เฮ้ย แต่นั้นมันสิเป็น 97 เฮาสิสั่งลอตเตอรี่ 89 59 จ้า สิรอฝันย้ำเป็นตัวเป็นพุ้นล่ะเนาะ คือจังเพื่อนมาบอกคักๆ พุ้นล่ะเนาะ เออเนาะ ฝันจังๆ เนาะ ฝันได้เป็นตัว แต่ว่าฟังไปเรื่อยๆ อันนี้คือฝันต่องวด เว้าสู่กันฟัง แม่น อันนี้ฝันต่องวด เผื่อ FC จะตีเป็นตัวใด เฮาก็บ่รู้แหละ แต่เฮาตีให้เป็น 297 จ้า แล้วก็ 97 จ้า กลับหัวนำเป็น 67 เนาะ จ้า กันไว้ จ้า ก็ประมาณนี้เนาะ เลขก็คือจังเฮาให้มาตั้งแต่คลิปแรกเนาะ ตัวเก่า แต่มาฝันย้ำ แม่น ซื่อ มันซื้อง่ายเด้ตาย เพราะว่าหยัง อัน 72 ก็ออกแล้ว 29 ก็ออกแล้ว ก็เหลือแต่ 97 จ้า นั่นล่ะ แต่ว่ากลับ 97 กับ 76 เนี่ยนะ กลับหัวไว้พร้อม จังใดก็ต้องกลับหัว เพราะว่าเลข 6 กับเลข 9 มันมีปัญหา เก้ากับหก แม่น มันมีปัญหาแหน่จักหน่อย แต่ถือว่าฝันดีล่ะ ฝันใส่วันพระพอดีเนาะ เนาะ แล้วบ่เคยฝันเห็นเพิ่นเลย เพิ่นจังใดจังมากล่าวถึงเพิ่น อยู่คนละฟากฟ้า เพิ่นอยู่นครปฐมพุ้น นี่ล่ะ เขาอาจสิมาบอกอีหยังก็ได้เนาะ เทวดุษเทวดาเพิ่นอาจแปลงกายมา ว่าอยู่ เพราะว่าได้ตั้งนะโมสามจบแล้ว กล่าวขอบคุณเพิ่นว่าที่ให้โชคให้ลาภข้อยจังซี้นะ ขอบคุณเทวดา ขอบคุณเจ้าที่นะ จ้า คนที่ข้อยฝันว่าที่เพิ่นมาบอก 1129 น่ะแหม โอ้ เพิ่นได้ทะเบียนรถมาแล้วที่ป้ายขาวเพิ่นน่ะ เพิ่นโทรมาบอก อุ้ย คือจังความฝันเลย เขาว่า เดี๋ยวข้อยได้ ข้อยสิบอกเจ้าเด้อ เออ เพิ่นโทรมาบอก เพิ่นได้ตัวใดทะเบียนรถเพิ่นน่ะ ทะเบียนป้ายขาวเพิ่น 4895 อันนี้เรื่องจริง คนที่เพิ่นมาบอกข้อยในความฝันน่ะ เพิ่นโทรมาเมื่อวาน บอกว่าได้ทะเบียนรถแล้วเด้อ สิเอาไว้ให้พิจารณาบ่นี่ ทะเบียนรถเพิ่นนี่ แม่น ฝาก หาเทื่อ FC เพิ่นบ่มักของเฮา เพิ่นมักตรงนี้ จ้า แม่นบ่ล่ะ ฝาก ได้ แม่น ถ้าแม่นเพิ่นไปตัดเล่นเนาะ ฟังคนอื่นที่เพิ่นมาเข้าฝันข้อยบอก 1129 น่ะ เรื่องจริงเพิ่นได้มาแล้ว ถ้าแม่นเพิ่น มันก็ตรงกันน่ะ จ้า ถ้าเพิ่นให้โชคเนาะ เออ เพิ่นเข้าฝันเข้ามา เดี๋ยวได้ข้อยสิบอกเจ้าได้เอื้อย แต่เพิ่นบ่ทันได้ตาย เพิ่นยังมีชีวิตอยู่นั่นแหละ เออ จ้า ฝันเป็นจริงตัวนี้ อ๋อ รอฝันได้เป็นตัวเด้อ จังใดเฮาก็ได้ ได้แล้วก็เก้ามาอะไร ฝันจังสิเก้ามาเด้อ มันมาเยี่ยมมายามเฮาแหม จ้า เลขเก้าจังใดก็มาคัก ๆ เออ ผู้เพิ่นตายเพิ่นก็ใส่ทองใส่หยองเหลืองเต็มโตอยู่ โอ้ เพราะว่ามาร่ำรวยแต่มามีทองใส่มีเก้า จ้า ตัวเลขก็สิเข้าบ่ คือจังใดก็ขอเข้า เฮาก็ตีไป เจ้าของก็ละอายตายมัน จ้า เอาจังใดก็รอฝันเป็นตัวจังใดทักทายมาเด้อ สิได้ฝากพี่ตอนน้อง จ้า จ้า เฮงๆ คือเก่างวดนี้ รวยๆ จ้า ค่ะ ค่ะ โอเคค่ะ สวัสดีจ้า ค่ะ FC เดี๋ยวสาวบ้านนาจะทวนตัวเลข FC ร้อยเอ็ดผู้ฝันแม่นๆ สู่ฟังเด้อ หลังจากที่ไล่ลงคลิปต่องวดไป คืนวันพระเพิ่นฝันเลยจ้ะ ฝันว่าญาติพี่น้องมาหา ก็ตามที่เพิ่นเว้านั่นล่ะ เพิ่นเลยตีเป็น 297 มันเป็นเลขที่เพิ่นเอาไปเสี่ยง 976 นี่ เพิ่นไปเสี่ยงเลขแล้ว ญาติพี่น้อง โตแล้วบ่มาเยี่ยมกัน แล้วก็ญาติพี่น้องที่ตายไปแล้ว ค่ะ มันมีความมานั่นล่ะ เพิ่นเลยว่าเก้าจังใดก็มาจ้ะ แล้วทะเบียนรถของเพื่อนเพิ่น ที่มาฝันงวดก่อนนั่นล่ะ ที่ฝันว่า 1129 น่ะ มาบอกเลขน่ะ ทะเบียนรถป้ายขาวเพิ่นมาอีหลีค่ะ เพิ่นโทรมาคือ 4895 อันนี้ความจริงเด้อค่ะ นี่ ถ้าแม่นผู้ใดบ่ได้เบิ่ง เดี๋ยวสาวบ้านนาจะทวนให้ฟัง ที่เพิ่นฝันว่าเพื่อนบอกเลขว่า 1129 เนี่ย มันออก 29 อีหลีพี่น้อง แต่ในความเป็นจริงนี่ เพิ่นโทรมาบอกงวดนี้ ป้ายขาวเพิ่นมาก็คือ 4895 ลองเบิ่งจ้ะ พิจารณาจอบซอมเบิ่ง อันนี้งวดเก่านี่ รอเพิ่นฝันจะๆ เป็นตัวพุ้นล่ะพี่น้องค่ะ อันนี้คือเพิ่นตีความฝันเอาเด้อค่ะ อันนี้เพิ่นตีความฝันเอา หลังจากที่สาวบ้านนาได้ลงต่องวดไปเนาะ เลขที่เพิ่นชอบโดยตรงนั่นล่ะ คือทะเบียนรถนี่ 2976 เพิ่นเลยเอานี่ 976 นี่ ไปเสี่ยง ทะเบียนรถนี่ เอาไปเสี่ยงแล้วเพิ่นฝันนั่นล่ะ เพิ่นเลยตีเป็น 297 เออ 297 นั่นล่ะ 7997 7667 นี่กลับหัวไปพร้อม อันนี้คือความฝันต่องวดเลยพี่น้องค่ะ ฝันแล้วเด้อค่ะ รอฟังว่า ถ้าเพิ่นเอาเลขไปซื้อเลขสลากกินแบ่งมาแล้วนี่ เพิ่นจะฝันหยังบ่ รอเด้อค่ะ ตามต่อจ้ะ อันนี้ความฝันเพิ่น งวดบางหันก็เข้า 29 ตรงๆ อ้าว ผู้ใดเห็นคลิปนี้รวยๆ จ้ะ แนวทางความฝันนะคะ มีเข้ามีหลุด เป็นแค่แนวทาง ขอบบุญขอบคุณ FC ร้อยเอ็ด ขอบบุญขอบคุณหลายๆ จังใดก็ให้โชคให้ปังสุขคนค่ะ คลิปนี้ไปแล้วจ้ะ สวัสดีจ้า